नोरी रे किलकारी रे वन उपवन अभिनंदन करता छाई धरा भंडारी रे शक्कर भापो झांकी झांको हुई जश्न की ये तैयारी रे मन हर जाओ धन बरसाओ धन सुखवारो जी रे। এই যে যোগা দেখালো এ খুব কঠিন আসন, আপনারা বাড়ি একটা ট্রাই করে দেখবেন একবার। এত সহজে মনে হচ্ছে যেন খুব সহজ নয়। খুব অধ্যবসায়ের ফলে এইগুলো করা যায়।